แล้วเบื่ออีตายนี่เบื่อไอ้บอลนี่สองคนกูยอมรับเลย ห้ามแข่งตั้งแต่เก่าแล้ว ถ้าแข่งอีตายโหงแล้วแหละ ทำไรจำเกรงใจใคร ไอ้โต หันวันก่อนกูไปบ้านมึงกินแหละ ตีลูกอยู่ปัง ปัง ปัง กว่าป้าเราบัดซี่ กูหนีไปนั่งในครัวมึงกินแหละ ครองไปพบต้มยำกุ้งถ้วยหนึ่งอยู่ในตู้กับข้าวกูกินจัด โบราณเขาสั่งนักสั่งหนาว่าอย่าตีลูกทุบลูกต่อหน้าคน เข้าใจไหม ต้องเกรงใจแขก แล้วมึงไม่ให้กูตีเพื่อ ว่ามันเทต้มยำถ้วยหนึ่งมันไปขี้ใส่ปอนแล้วขี้รวยแล้ว แม่มซ้ำเตี้ยตายจริงกับมันนั้น มึงก็จะไปกินของบ้านคนไม่แลชาวบ้านเหรอ กูไปบ้านมึงแล้ว แต่ว่ามึงหลับ เรียกก็ไม่ตื่น ไม่รู้หลับเอาปรีตายโหง หลับลึกกว่าต้องเฮ้ย เรียกคืนหลับลึกจริงกว่าป้าเลย มึงกินยาอะไรหลับลึกนี่กว่าป้า นี่กูนอนไม่หลับเลย ไอ้แกมึงกินแหละ เครียดหลายเรื่องนี่ ผมนอนไม่หลับ แต่ว่ามึงที่ได้หลับลึก มึงกินยาอะไร ยาดอง ยาดองหลับลึก ไม่หลับลึกเพราะกูกินยาดอง แต่ชวนจี้แบนเสร็จแล้วกูเมาปลัดบ่อไปหลับอยู่ในบ่อ แล้วไม่หลับลึกเพราะ อ้าว คนเหลืองกันแล้ว บ้าซะเนี่ยแก้วก็ มากันกำยำขึ้นแล้วกู กำเริบจ้ะมึง กำเริบขึ้นแล้ว แม่ไปพักผ่อนก่อนก็แล้วกันนะ แล้ววันเย็นทำไรกินกันนะลูก เหวอไม้กับข้าว ก็มันไม่ปรือใหญ่ พ่อไม้โตลงตะกัดไปแล้ว อารูได้ปลาได้กว่าแกงปลาอันกัน นะแก้วนะ กินตามป่าช้า คนยากคนจนยังได้กินนั่นกัน แม่ไปพักผ่อนก่อนนะครับ เดี๋ยวสุขภาพจะแย่ไปกว่านี้ ไปพักเถอะลูก ครับ ไปพักผ่อนก่อนนะ ลูกจะเฝ้าดูแลแม่เอง ไม่ต้องเฝ้าเลยลูก มึงไปทำงานทำไรก็ไปตา เวลาแม่เอาไรแม่ก็เรียกไอ้แก้ว จำได้กับกูจริงเดียวรู้ใจอย่างนี้ก็ดี แก๊สสวะลูก เดี๋ยวผมนวดให้ มึงบีบไม่ถูกเส้น ไอ้แก้วไปนวดให้แม่ทีที่ลูก เส้นมันยุกอยู่ที่ใต้ดื้อ ไปเถอะจ้า เอา อาจารย์ยอดมาบ้านเรา ไอ้แก้ว มาเลยแล้ว อาจารย์ยอด วันนี้กับท่านอาจารย์ยอดครับ ได้เล่านิทานเรื่องราวดีครับ นัตถิ กัมมัง สัมมาปลาลัง แกงกบใส่ส้มเสมอด้วยลูกกำไม่มี สวัสดีครับท่านผู้ฟังที่เคารพครับ กับผมอาจารย์ยอดรายงานตัวครับ ผมมีเรื่องหลอนๆ มาเล่าให้ฟังครับ เรื่องนี้เป็นเรื่องจริงครับ ภายในตึก 15 ชั้นหลังใหญ่ ยังมีห้องลับอยู่หนึ่งห้อง ซึ่งใครไม่สามารถรู้ได้และทราบได้ว่าในห้องนั้นเขาเอาไว้ทำอะไรและเก็บของประเภทไหน ในช่วงโควิดมีผู้ชายคนหนึ่งเดินทางตกงานซมซานมาหาเช่าบ้าน พอตกลงกับเจ้าของบ้านเรียบร้อยเรื่องค่าจ่ายรายเดือนต่างๆ ก็เข้าอยู่ในห้อง แต่เขาหารู้ไม่ว่าข้างห้องเขานั้นมันเป็นห้องลับ ซึ่งไม่มีใครรู้ว่าในห้องลับนี่มีอะไรบ้าง พอเริ่มพลบค่ำตะวันชิงพลบ มีหนุ่มวัยฉกรรจ์มากมายหลายคนเดินเข้าไปในห้องลับนั้นและปิดประตูเสียงเงียบ สักพักหนึ่งยามดึกสงัด ได้ยินเสียงวายวาย เหมือนใครทำอะไรกัน ปรากฏว่าเป็นน้องไข่เน่า นัตถิ กัมมัย แรงอาดใดๆ ในโลกเสมอด้วยแรงไขไม่มี ท่านผู้ชมครับ อาจารย์ยอดขอลาไปเข้าห้องน้ำก่อนนะครับ ตอนนี้ไข่จ้อง สวัสดีครับ คนเร็วอาจารย์ยอดนู้นกันนี่ ก็ได้ต้องเช้าอัน ไอ้แก้วโยปรือที่ไม่รู้จักคนดังอะ ในไดดอนนี่ไอ้น้องไข่เน่า ไข่ก็ว่า น้องไข่เน่าล่ะ ไข่เน่าน้อย บ่ได้กู ปะ ได้กันที่ไหนตอง โอลิแควน มันจะรู้จักไปจริงๆ ไอ้ตอง จะไม่นี่ตันจะไม่กูได้แล้ว กูไม่แก่กูโหเรือ น้องไข่เน่า หวัดดีครับ ค่ะ คือพี่นี่แควนปันแต่ไม่กว่าวันแรกกี่อ้นไม่เบื่อเลย น้องเข้าใจไหม ขอบคุณนะคะ ครับ ตอนเย็นว่างไหมน้อง ทำไมพี่จะพาน้องไปไหนเหรอคะ คือว่าตอนเย็นพี่ต้องไว้ชวนน้องไปนั่งกินกาบูกับ กินกาบูกับไปร้านซ่อมรถด้วยตอง แล้วตึกก็เรียกอะไรเลยก็แก กูลืม ไอ้อะไรเลยก็เรียก ก็ว่าสักครู สักครูนะ ไปแม่น้องไปกินสักครู กินสักครูมันนิ่มเถอะ แปดแหมตำใจแรงไรผิดไป แต่มึงรู้อะไรได้อะ เขาเรียกว่าชาพู อยากต้องได้ต้องมันนี่แรงกับน้องไข่เน่ามัน คือหนูไม่ค่อยชอบทานชาบูค่ะ หนูชอบกินหมูกระทะค่ะ เออ พอดีเลยครับน้อง เออ พอดีข้างบ้านพี่ ร้านขายหมูกระทะก็เปิดใหม่ ถึงที่นี่ก็ลดราคา มีโปรโมชั่นตอนนี้ มาห้าจ่ายสี่ เปล่า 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 เพ่ ร้านข้างบ้านกูเพ่แหละ ร้านข้างบ้านกูอันรสชาติก็อร่อย โปรโมชั่นก็ดี มาสี่จ่ายหนึ่ง วันก่อนกูพาเพื่อนไปกิน มาสี่คนจ่ายหนึ่งคนโต เออ บ่หนูกินเสร็จแล้วไปหมด จ่ายแต่กูจ่ายเศษ อ๋อ น้องไข่เน่า คืนนี้ไปนอนกับพี่ต้องนะน้องนะ ทำไมหนูต้องไปนอนกับพี่ด้วยอ่ะ คุณเก่งมาจากไหนถึงได้มาบังคับไข่เน่าได้อ่ะ พี่เคยเป็นอาจารย์ พี่เคยเป็นอาจารย์ แล้วมันเกี่ยวอะไรกับเคยเป็นอาจารย์ พี่มีสิทธิ์อะ มีสิทธิ์ในตัวน้อง มีสิทธิ์อะ โอ้ย เจ็บแหมจอยไอ้โต ควันเลย จัดเปรตว่าแหกกู เออ น้อง ตัวเดียวน้องช่วยตอบคำถาม Q&A ให้ทีนะน้องนะ ค่ะ ไอ้ยะ ยายต้อง Q&A เดี๋ยวมึงจะแรงไง กูไม่เคยรู้จักไอ้ร้อยวะ เดี๋ยวโบกัดใจปึ๊ดเลย โบแก่ไต โย่ พรื้เดี๋ยวไม่รู้จักไอ้ไร Q&A เดี๋ยวไม่รู้จัก เดี๋ยวมันคือไอ้ไร Q&A เดี๋ยวมึงแรง ไอ้ Q&A ไอ้ที่ว่าสมมติว่ามึงแต่งงานแล้ว ตึงทีนี้หมายความว่าเมียท้องแล้ว ตึงมึงไม่มั่นใจว่าลูกมึงหรือว่าลูกใคร เดี๋ยวไปตรวจนั่น นั่นไอ้ Q&A ลูกเอา ไอ้นั่น DNA แล้ว แต่ไม่ปาดสิ้นมันคงมากันไอ้เศษ ถามมาเลยนะคะ เดี๋ยวไข่เน่าจะตอบให้ ถามมาเลยค่ะ เออ กูถามก่อน กูถามก่อนแก น้องไข่เน่าครับ ก่อนจะร่วมเพศกับแควน คือไอ้นี่อยากรู้ส่วนตัวว่าน้องมีการบำรุงร่างกายอย่างไร และทำแบบไหน อ๋อ ก่อนจะมีการร่วมเพศกับแฟน กระท่อมสามใบ ฉลามหนึ่งขวด หวดได้ทั้งคืนค่ะ ได้ เรียกไอ้ต้องคุยตามมั่งเหรา หวัดดีครับน้องไข่เน่า ค่ะ พี่จะขอถามว่า ยี่จึงว่าน้ำหนักน้องเท่าใด แล้วก็เอวเท่าใด เอว 25 น้ำหนัก 52 ค่ะ นี่กำลังพอดี พอดีเลย จึงพี่ถามน้องว่า คือพี่ถามว่านี่ พี่ถาม โอ้ย ใจไอ้โต เสียงเลยสัตว์เนี่ย ตามต่อหน่อยเนี่ย ใจตายโหง จะถามอะไรก็ถามมาเลยนะคะ ไม่ต้องเกรงใจ ถามค่ะ เดี๋ยวหนูบอกนะคะ ครับพี่ ไอ้ตรงอย่าเสียงเหรานะ มาแล้ว คือพี่บัดจี้อันอายอัน พี่ถามว่า แล้วก็ตามไปดิ ว่า พี่ถามว่าของน้องอันจักเท่าไหนได้ เท่าหน้าแม่มึงค่ะ ไอ้แก้ว หน้าแม่มึงเท่าไหนได้ เท่าของยามึงไอ้เปรต ใครจะถามต่อเข้ามาเลยค่ะ อย่าช้า หนูไม่ค่อยมีเวลา เชิญค่ะ บดีเราถามไม่เป็นเรื่องเป็นราว เดี๋ยวไม่เข้าข่าวใช่ไหมล่ะ กูถามเองว่ามันได้ชัดเจนไปเลย สวัสดีค่ะ ครับ สวัสดีครับ จะถามอะไรหนูถามมาเลยค่ะ ถามว่าน้องทำน้ำเจเรียนเป็นไหมครับ ว่ามาดิ ใช่ แล้วใช่อยากกูอยาก กูชอบ พอเห็นนมมันกูนึกถึงยุ่มเรียน ไอ้หนูเปรตไอ้ได้ ไอ้ร้อยเอกอะ มันหัวมันเนี่ย หัวแปลกๆ ไอ้บุงในนี่เหรอ ดีน้องเต้า สวัสดีค่ะ ครับ หันก็เล่น Q&A อยู่นั่นไอ้บุงน้อย มึงอีตามไรก็ตาม แต่นั่นคนดังอันมึงรู้ไหม หันได้ยาอัน ดู ตัก ดู ดู เด้ ดู เด้ ดู เดี๋ยว ตีหนึ่งตามโดย รู้จักว่ากูกันนั้น พี่มีอะไรจะถามหนูบ้างคะ ถามได้เลยค่ะ กำตามเด็ก ผมจะถามว่า เดี๋ยว ผมเจอได้เดี๋ยวนี้ โอ้ โยได้ก็คนไม่บายดี แต่ตามอะไรไปดิ ไม่ดื้อไปเลย ถามที่หนูตอบได้สิคะ อย่าถามที่หนูไม่รู้ กะดิ กะดิ กะดิครับ เดี๋ยว น้องเน็ตเป็นปลาเตินนึ ไม่ค่ะ ไม่ได้เป็นอะไรกันค่ะ เดี๋ยว เตินเป็นปันปื้อก็มีนะ ไม่ได้เป็นอะไรกันค่ะ โอ้ กะดิ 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 กะดิครับ เดี๋ยว กำตาม เดี๋ยว ได้ ถามอะไรคะ เดี๋ยว ตามมา เดี๋ยว เราไปเอากันดีว่าไหม ไปค่ะ เดี๋ยวครับ แอดแหมจัด ย้อยไอ้ต้อง ไอ้ ไอ้โต้งมึงมาควันกล้วยตายโหงเดียวแล้วกว่าป้า เราเปรตอะไรได้คนบ้าปนเราคนหล่อๆ ไม่ได้ ได้เรื่องเลยทีนี้ ร้อยตังดังตังมินทีนี้มินกันใหญ่แน่ โบงน้อยกับไก่หนาว อย่าไปปนกันดัก ไปตาโตที่มึงดักกัดไปไปเลยที่ได้ปลาได้มาแกงที่ เหนื่อยแล้วนี่กู กระโบสุกคราวเดียว ไปตา ได้ได้ได้ ได้ได้ จอนแกงส้ม แต่ว่าลายดุกขวาแพท หรือว่าแกงไส้เปล่า เฮ้ย ตึงบ่ลงจาวตำนำเตเรียน ว่าไป ก้องแกต้อง ก้องกูเลยเจ้าน้องไก่หนาวดูตัวลบมาแล้ว กว่าป้าเวลาโอ้กับกูไม่อ่อนใต้คลิปลงง่ายจัดมา โล ป้อ ป้อกลับบ้านด่วนเลยป้อ ปันปรือมั่งตุลาได้ยะ ป้อตายแล้วป้อ ฮะ ป้อตาย ปรือตายอะลูก จอกตายป้อ ป้อมึงจอกตายที่โรงพยาบาลมาที่ไหนอะ ที่บนพุ่งหญ้า แค่นี้ เดี๋ยวผมบอกงานก่อน เดี๋ยวผมกลับไปเลย แค่นี้ แค่นี้ โห กูกว่าป้าเบียร์ก็ไม่ ป้อก็ตายคือเหล่า มึงไปขันนายแก้วนาอันจบป้อกูนะ ไอ้ไม่ไปเพื่อต้องมึงก็บ้า กูอยู่รอดนานอยู่แล้ว ป้อเปื่อนนี่ ไอ้โต้กับลุงไปแลกกัด ขึ้นมาป่าดอยไม่รู้บ้าเลย โต้บอกมันจะกำ แต่ว่าป้อมึงตายแล้วได้ไปช่วยกัน โต้บอกตั้งเดียวแล้ว แล้วเบอร์ไรแล้วก็แก้วกล้องมัน ไม่ใช่ยัง แต่ที่มึงอะ กูก็ไม่จะได้พิมพ์ไว้รู้เบอร์ไรไหม ปันนี้ถ้ามึงตามไป ก็เบอร์โต้ทีที่ ที่ไหน ในกล้องอัน ไอ้โต้อยู่ในกล้องอัน ตามไปก็เลย เบอร์โต้มันเบอร์ไรแล้วเขามาคุยโต้ ก็กล่าวเดี๋ยวกูมา ข้าวนี่ได้แกงขั่วเผ็ด ไปถึงแต่หัวมันชุบ โธ่ เฮ้ย ไอ้โต้ เบอร์แก้ว เบอร์โต้มึงเบอร์ไร ไอ้โต้ ไอ้ต้องมันนี่โทรหามึง 053 053 749 749 2172 2172 เดี๋ยวกูขอให้มันโทรมา เนี่ย จดไว้เรียบร้อยแล้ว กูก็ลำบาก เงาโทรไปใจตู่ได้เลย บอกกันให้เรียบร้อย โอ้ จอน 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 มาตัดเกิน จอน มาเติม จอน เดี๋ยวแม่บูดน้ ำ โล ไอ้โต้นี่กูนี่ กูยุ่งโย ไม่ได้รับ กูโยในกล้อง พอดีปลามันติดกัดอยู่ กูไม่ได้รับ แล้วหน่อยเดียวสิ คุยธุระดิ เดี๋ยวกูขอโทรรับไป กูไม่ได้รับ กูยุ่งโย มึงโทรกลับมากันนะ แล้วมึงธุระอะไรอะ ว่าคุยบอกอัน อันไร ใครลาวะ ว่าอันป้อกูตาย แล้วตึงตายตอนไหนอะ ก็ตายแล้วแหละ คุยแค่ธุระนี่มึงรับสายก่อนเถ ว่ากูไม่ได้รับ มือไม่ว่าง กูปลดปลาอยู่ ปลามันติดกัด เฮ้ย ร้อยปันเพื่อน แล้วรับสักเดียวก่อนเถ รับเถอะ กูไม่ว่าง อยากแม่มาเถอะแล้ว แล้วมึงอีธุระอะไร กูขอโทรรับไป มึงโทรกลับมากันนั่น แล้วมึงอีธุระอะไรมั่งอะ ว่ากูธุระด่วน ว่าป้อกูตาย แล้วเข้างานวันไหนอะ ก็คิดว่าเข้างานวันจันทร์วันอังคาร อ๋อ แล้วตึงเผาตอนไหนอะ ก็เผาวันศุกร์วันเสาร์ อ๋อ ไม่แล้ววันนั้นวันพุธเว้นไว้ทำไมได้อะ วันนั้นวันพุธนั้นคือกูว่ากูเหนื่อย กูอีพักผ่อน มึงเข้าใจไหม มึงโทรมากันนั่น คุยธุระ กูขอโทรรับไปเอง กูไม่ได้รับ กูยุ่งปลดปลาอยู่ ไอ้ไรก่อนนะ มึงอย่าลืมโทรกลับมานั่น แล้วตึงเผาวันไหนก็ ว่าเผาวันศุกร์วันเสาร์ แล้วเผาอะไรตั้ง 2 วันสิล่ะ คือว่าวันศุกร์อันเผาป้อกู เสร็จแล้ววันเสาร์อันเผาคนที่มาอ่าน อ๋อ กูขอโทรรับไป กูไม่ได้รับ กูยุ่งอยู่ แค่นี้อะ แค่นี้ แค่นี้ ขอโทรครับ มึงอย่าลืมมัน โทรกลับมากันนั่น คุยธุระ กูโทรไปเอง แล้วมึงธุระเรื่องอะไรมั่งเลยอะ ไม่ว่าเรื่องบอกอันว่าป้อกูตาย เข้างานวันจันทร์วันอังคาร แล้วก็เผาวันศุกร์วันเสาร์ กูขอโทรไป แต่ว่าอีธุระอะไร กูขอโทรครับ อะไรกูธุระตะวันแหละ แต่ว่าโทรมากันนะ ข้าขอแรงหลายใจต้องกูเวียนหัวนี่ ฮัลโหล ฮัลโหล ป้อ ตึนรู้แล้วไหม ว่าตึนตายแล้วมัน ตายเวอไหนอะลูกต้อง ตายในวันเที่ยงนี่ นี่ผมโทรมาบอกงานนะ ตึนไปกันนะ เข้างานวันไหนอะลูก เข้างานวันจันทร์วันอังคาร เผาวันศุกร์วันเสาร์ กูไม่รู้ได้ไปไหมลูกเอ้ย โอ้ แล้วท่านอยู่ไงได้อะ ที่ไม่ได้มา ก็กูตายอะนะยัดแม่ม อ๋อ ควันมันมาควันเหรอกูแล ปาบน้ำบนนี้เออ ปาบน้ำ ปาบน้ำตัวนี้ไอ้เทิบ ปาบน้ำบนนี้เออ ปาบน้ำ ไอ้เย้ย ต้นมึงปามาแต่น้อย ในคลอง ปาบน้ำตัวนี้ไอ้เทิบ ปาบน้ำ เออ เห็นกลุ่มป้ามา ในเปิดแร่ที่ เปิดแร่ก่อน ไม่รู้ปาบน้ำไม่ปาบน้ำกันเต่าสองสิงหวดแต่เดี๋ยวควายร้อยแต่พัดแท้แต่ดี เฮ้ย กินในรัดดวงหล่อไปเลย โอ้ ไอ้ร้อยแหละแก นี่ผมจอก ไม่ใช่ปาบน้ำ อ๋อ จอกก็กันแล้วด้วยร้อยไหม ในกูแหละ เนี่ย โต เนี่ย แหละมาได้นะ น่ะ แหละเด็ดขาด นี่ก็ประกาศมาแล้ว กูได้ยิน ทางวิทยุมั่ง โทรทัศน์มั่ง เฟซบุ๊กมั่ง ยูทูบมั่ง ทั่วหมดแล้ว จากประมาณนครเมืองที่ทิพย์ ก็บอกแล้วว่ากระจกนี้ร่องรอยไปหน้าบ้านเคย เคยพบกันอย่างเดียวแหละ ไปจะได้ไม่ได้ มันนี่เป็นอาตัน อีโลอาตันได้เด็กแกแต่เจือของบ้าๆ กูเลย รุ่นนี้ยังแต่เจือของโบราณ ขอให้ต้องอย่ารบหลู่นะ ก็ว่าถ้าเป็นพระสงฆ์องค์เจ้าที่มีศีลมีธรรมและจกนี้แล้วมีกลายเป็นโจร ถึงโบโจรแต่ว่าคิดในทางอกุศลจะกลายเป็นคนดี ทีนี้คนหญิงแล้วเป็นคนชาย คนชายแล้วเป็นคนหญิงอะไรไรมัวอย่าไปเจียวกล้องนะ เอาหัวเจือไม่บ้าเปล่าๆ แล้ว มึงอันดันเปรียกอยู่ปานนั้นแน่ต้องเออ กล้องไม่เห็นทั่วมันมีจริง พูดผีปีศาจนี่มันมีจริง มึงอย่ารบหลู่กันใช่ไหมอะ เดี๋ยว อ๋อ แย่ อ๋อ เดี๋ยว อ๋อ แย่ เดี๋ยว อ๋อ แย่ อิติปิโสภะคะวา ที่จริงแล้ว อันนี้เกี่ยวนะพี่จริงมาโยนเลยนะ ในโปกูตายแป๊บเดียวโลกเลย ไอ้เรื่องเที่ยง ไหวบุ้งหน่อยได้กับน้องไก่หนาว กลางรู้ เดี๋ยว กูก็เพิ่งได้ยินนี่นะ แต่ว่าช่วยนะแกวนะ จกอันกูอันน่ามีราคา อย่าไปแล่นะ มาลายมึงอ่ะ เดี๋ยวเที่ยงกูตะ ไปเตะกลัวอะไรดีกูแล่ดีกว่ากูโยกมันปรึ๊ด แล่จกก้อน แล่จกก้อน มันนี่อาตันขึ้นมาปรึ๊ด อาตันไรกูไม่เกี่ยว ไม่เจือดีก็มันนี่เจืออะไร บ้าเป็น อันนั้นเพื่อกูว่าแล้ว ได้ตีแล้ว ตีดี บาชุนแล้วต้อง แกว แกว กูยับรักมึงเลยโรดใจนี่ เอ้ย อย่ามาเปรต กูรักมึงจริงนะแกว กูตี อย่าอุบาท อันวันมันนี่แกว อย่าเปรตไปปนๆ ใช่ไอ้ต้อง ไม่โรดใจ กูรักมึงนี่แกว ไม่ใช่รักเป็นเพื่อนนี่ กูรักเป็นแควนนี่ ถ้าเราแต่งงานกันนะแกวนะ นะแกว กูจูบตี เอ้ย อย่าอุบาทไอ้ต้อง ใช่ เป็นของกูนะแกวนะ ไอ้ต้อง อย่านี่อุบาทแต่ โอ้ ไอ้ต้อง มึงอย่าเปรต เอ้ย กูรักมึงนะแกว กูไม่ตุ่มมึง กูรักตลอดไป นัดนะ นะแกวนะ ไอ้ต้องได้ใช้บายแล้ว เอ้ย ไอ้ต้อง ไอ้ต้องบายเดี๋ยวใช้ โอ้ โอ้ บายเดี๋ยวจัดเปรตอุบาทไอ้ต้อง เอ้า เป็นบ้าอะไรกันเนี่ยคุณ แม่ก็ป่วยจะหลับจะนอน ดังหาอะไรกันอะ ไอ้ต้องมันนี่ก้มขึ้นป้มหนองบุญเรื่อง พี่ทองนี่ก็เล่นเป็นเด็กไปได้ ไปเที่ยวแต่งตัวเหมือนกระเทยเหมือนผู้หญิงอะไรก็ไม่รู้ ไม่ค่ะ ไม่ได้แต่งตัวอะไรค่ะ ฉันรักเลย รักพี่แก้วจริงค่ะ ฉันอยากได้พี่แก้วเป็นผัวค่ะ มันรูปหรือก็ตามแต่นะคะพี่แก้วค่ะ รักกันนะคะ อย่าอุบาทนะ กูไม่ได้เปรตนะ อ้าย มันดังไอ้ไรกันไม่ได้หลับได้นอน ปันปื้อโลกไอ้บุญเรื่อง หนูใจอะหนูไอ้ต้องปันปื้อแล้วอะหนู ไอ้ต้อง ค่ะ เอาบอกเอาปนแล้วเวินใจ ปันปื้อนายแก้ว วายโตก็ไปดักกัด ไปได้จกเปรตนี่มา ที่เจ้าเมืองเมืองที่ทิพย์ เจ้าเมืองวิเชียรจินก็ประกาศมาแล้ว ว่าบ้านหน้าบ้านก็อย่าเจียวแล่ แล่ไม่ได้ คนหญิงนี่เป็นคนชาย คนชายแล่แล้วเป็นคนหญิง ที่นี่นักบวช พระสงฆ์อะไรต่างๆ คนดีๆ แล่จกนี่แหละ จึงอีกกลายเป็นโจร จึงโจรแล่แล้วอีกกลายเป็นคนดีก็ว่า จึงอย่าไปแล่ เพราะมาแล้วมันไม่เจือ แม่ครับ ถ้ามันเป็นอย่างนั้นได้จริงๆ ก็ดีนะครับแม่ ผมอยากจะบวชทดแทนคุณแม่ เพราะผมเคยเป็นเสือเป็นโจร หาเงินมารักษาแม่ ทีนี้ถ้าผมสามารถที่จะดูกระจกนี้ได้แล้วกลายเป็นพระสงฆ์ได้ มีจีวร มีสบง เราไม่ต้องหาเงินทุนไปซื้อ ขอดูกระจกก่อนแล้วจะได้บวชให้แม่ ขอดูกระจกก่อน ได้เหลืองคนหนึ่งแล้ว กูบอกแล้วว่าน่าปรำ น่าปรำไม่เจือ จกกูปรับมาเองนึงคุยไว้ใจแลกันวะ ว่าโต เดี๋ยว มึงอีบ้าไปจากกันแล้วอัน กูมาจะแลกู มึงแล่เลย เดี๋ยวถ้ากูแล่ได้ผลสิ่งหนึ่งแหละ บ้าดิ แตงจีนยังอยู่หน่วยหนึ่งไว้ทำไร แตงโมลูกโตๆ รสหวาน ได้รับประทานถูกอกถูกใจ ใส่ปุ๋ยไข่มุกรุ่นใหม่ แตงลูกใหญ่สวยงามนักหนา เดชะจอกวิเศษ กูเอาแตงโมนี้ตั้งไว้ที่จอกแล้ว ขอให้กลายเป็นสิ่งที่มีค่าวันนี้เถิด ว้าว ไอ้แก้ว กูสาว กูสาว แก้ว กูสาว ตายเลย ตั้งแต่เรียน เรียน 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 กูสาว แก้ว กูสาว เดี๋ยวใจก่อนจ้ะ ดีใจมันแหมมันเกินลบมาจะดู ร้อยแล้ว แต่กูเป็นเจ้าของจอกนี่กูชอบแล้ว มาตันแล้ว ป้าไปร้อยเดี๋ยวใจโตดีมันลำบากรำคาญดี ไม่ร้อย ร้อย ใช่อะ ยังของดีเลย กูเสกเลย แต่เดี๋ยวกูขอกับจอกวิเศษ ขอเลย ขอเลย ดี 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 ไอ้ไรแกว่านี่ หมูกระทะ เออ กินทำไรหมูกระทะ เราครอบครัวใหญ่กินไม่พอ แต่กูปาเนี่ย หมูกระทะนี่มาตั้งไว้ที่จอกเลย เดี๋ยวอธิษฐาน เดชะกับจอกวิเศษ ที่ศักดิ์สิทธิ์ ขอให้หมูกระทะนี้เปลี่ยนเป็นกระทะใบใหญ่หน่วยใหญ่ ถ้าใบบัว ขอให้มีตีนวัวอยู่ประมาณแปดตีน ขอให้มีหาง 12 หาง ตัวเดียวอันเดียวแปดอัน ขอบารมีจอกวิเศษด้วยเถิด เฮา เรื่องช่วยนะ ตีนวัวนะ แม่มึงแหละ อ๋อ มันศักดิ์สิทธิ์เหมือนนายแก้วว่าจริงนู่นนะ จอกวิเศษนี่นะ จันแลกันว่า โอ้ จนหงายบาหมดกลัวใจจ้อย ไอ้ยาย โอ้ ไม่แน่ บางทีเราแก่ๆ แลตึงมันนี่เป็นสาวขึ้น เพื่อมึงรักกูขึ้นล่ะ ไม่รู้ใจเดี๋ยวปรำกับกูนักหนา อีแก่ที่กันนี่ ไม่รู้แล พอกูเป็นสาวขึ้นโด หลังที่มึงเอาเป็นเมีย ไม่ได้นะคะ จะมาแย่งพี่แก้วไปจากฉันไม่ได้ค่ะ เรียบร้อยแล้ว กูตั้งปี้ตั้งเปรตอีบอยู่แล้ว กระจกวิเศษเอ๋ย บอกข้าเถิด ใครงามเลิศในเชียนหมาก เฮ้ย แป๊บ วันนี้กูอีปลอม กูเป็นไอ้เสือ เฮ้ย แป๊บ ลูกอ้อง แม่เป็นอะไรอ่ะ เป็นโจร วันนี้กูอีปล้นคน แม่ขา แม่เคยบอกลูกว่าให้ลูกเป็นคนดี อย่าไปเที่ยวปล้นชาวบ้านเขา ทำไมแม่เป็นแบบนี้ ไม่รู้ วันนี้กูปล้น แล้วกูยิงให้ตายโหง เออ กูยิงไอ้ต้องก่อน แย่งไอ้แก้วผัวกู อะไรไร ไม่มายุ่งกับฉันใส่อะกะ อย่ามาบ้ากับกูเด้ ยิงให้ตายโหงให้หมดวันนี้ ปล้นเดินหน้าไม่ว่าใคร กูยิงไอ้ต้องก่อน แม่ขา แม่ แม่ พี่แก้ว พี่แก้วจับไปแล้ว ไอ้แก้วช่วยทีตะขา ช่วยทีตะขา มาเร็ว มานี่มา หมวกกันมาเร็ว มาเร็วๆ มาพระเด้อ อลวนปล้นป่ามาตาลปัตร เสียแล้วพี่น้องเอ๋ย อลวนปล้นป่าตาลปัตร สืบไปจัดต้นตอ ก่อเหตุผล รวบมัดร่างมารดารีบพาตน ไปมณฑลเมืองสีทิพย์ เอ๋ย ใครหลิบตา ในยามนี้เดินแบกทุกข์บุกดงรก อิจฉานกมันปอกบิน หนุยบินตะลา เที่ยวหากินตามสบายไม้พารา จับกิ่งหว้าและบินพล นกเอ๋ยแปรตนใส ออกเดินทางยังไม่ถึงจุดหมาย สืบไม่ได้ว่าอาเพศ มันเกิดด้วยเหตุผลไร เดินขึ้นเขาข้ามควนไม่ชวนใคร กล่าวขอไม่ต่อเรื่อง อย่าเด้อเมืองมารัน เอ๋ยเมืองมารัน กล่าวขอไม่ต่อเรื่อง อย่าเด้อเมืองมารัน ตอนนี้ทุกอย่างมันเริ่มตาลปัตร ยุ่งเหยิงกันไปหมดแล้วครับพี่น้องท่านผู้ชมที่เคารพครับ ไอ้ตองมึงมานี่ อย่าดื้อ อย่าดื้อ พี่แก้วขา น้องรักพี่ค่ะ คอยรักกูมานี่แก็บยิงเดิน ไอ้โตมานี่ ใช่แล้ว มึงมัดน้องบุญเรืองไป นำหน้ากูไปก่อน พี่โตขา แล้วแม่ มาตาม มาตามกูมาก่อน แม่แก้วปามาเอง แม่ มาประเดี๋ยว มาดิจนอย่าดื้อ ไอ้เสือบุกเป๊บ กูอีปล้น ก๋อยปล้นมานี่ ตามกูมานี่ บ้าหมดแล้ว ท่านผู้ชมที่ดูนิยายหนังตะลุงเป็นแล้วก็ชมมาตั้งแต่ต้น บัดนี้ท่านก็คงรู้เรื่องราวว่าทุกอย่างมันยุ่งเหยิงไปหมดแล้ว เหตุการณ์จะเป็นยังไง กระจกจะกามเทพแบบไหน พี่น้องติดตามในสารนิยายของเราต่อมาเลยครับท่านผู้ชมที่เคารพ